Rwngnogo phwrwngnairok waisa phaio, waisa phaiya wngmani bagwi Tila Bazar, Babur Bazar lamano kasulaikha 60 umorni cherai tei 12 umorni rwngswrwngnairok. Rwngnokni phwrwngnairok tei borokni buma buphasong kok silchamung. Koilasohor Juboraj Nagar morning section no pori tongnai rok jotoi khorok brwi ra tongo. Phwrwngnairok khorokbani bisingo khoroknwi khoroktham rokse phaio jora jorao. Tini bo haino Koilasohor Juboraj Nagar amchaio omo haino mangpili nukjakha. Borokni sanmung dakti daktino nangmani swk rwngnogo phwrwngnai rinani, abono karwibo rwngnogo je phwrwngnairok tongo borok bo haino salbrum brumno rwngnogo phainani. O koktwma khwnai Koilasohor IS Nazrul Islam thanani OC phai sokphaikha. Bono karwibo Koilasohor bwkha hasteni DCM phaimani yagulo lahar kasulaimani rosoi narikha. Patimungno twi koktwma thumna sai khwnarikha. শিক্ষামন্ত্রীর জবাব চাই। জবাব তোমাদের দিতেই হবে। লড়াই চলছে। ম্যাডামকে অনেক স্কুল হয় না। ঠিক আছে, একজন টিচার একটা ক্লাস, এটা সম্ভব না। যার জন্য তাদের খুবই কষ্ট, বাচ্চারা কান্না দিচ্ছে রাস্তাতে। আইএসের কাছে জবাব চাচ্ছে। তিনজন টিচার আছে, এর মধ্যে দুজন টিচার আয় না। এই একজন টিচার নিয়ে এই স্কুল চালানি মহা মুশকিল, মানে কয়েকশো ছাত্র। এর কারণে একজন মেয়ে লোক টিচার টিল্লা বাজারে তাইনে আইছে, আর কোনো টিচার আয় না। এর কারণে যে টিচার আইছেন তার নামটা কি? তার নামটা কিতা? তোমরা টিচারের নাম কি? রুবিয়া বেগম। রুবিয়া বেগম আইছে, আর কোনো টিচার আইছে না। এর কারণে রাস্তারা ওই ছাত্র যারা আছে, তারা রাস্তা অবরোধ করছে। এরকম কিতা সব সময় হয় নি স্কুলে? সব সময় হয়, দেখি আজ বিগত কয়েকদিন ধরে আইতেছে না। এর কারণে তারা রাস্তা অবরোধ করছে, তারা টিচার চায়। না, মোট স্কুলের শিক্ষক আছেন এই যে শিক্ষকগুলো আছে, আমরা এখানে শিক্ষক কম আছে, অনেক ছাত্র, প্রায় 300-400 ছাত্র, একজন টিচার, কেমনে সামাল দিব? এইরকম বারবার আমরা রাস্তা অবরোধ করি, আইএসের কাছে আমরা দাবি জানাইছি, ডেপুটি ডাইরেক্টরের কাছে দাবি জানাইছি, কিন্তু কোনো সময় আমরা দাবি মানতেছে না। এর কারণে রাস্তা অবরোধ করছে, রাস্তা অবরোধ থাক, আইএস বা ডেপুটি ডাইরেক্টর এরা আইলে এই রাস্তাগুলো অবরোধ করবো। তারা বারবার প্রতিশ্রুতি দিয়া যায়, এই প্রতিশ্রুতির মাধ্যমে আমরা শুধু মিথ্যা কথা বলিয়া যায়, কোনোদিন টিচার দেয় না। এই স্কুলটারে সর্বোচ্চ এই মাইনরিটি দেখিয়া তারা আগলে রাখে, এখানে যাতে শিক্ষার উন্নত না হয়। এই সরকার হওয়ার বাদেও এইরকম কাজ করে, কোনো সময় এখানে টিচার দেয় না। আমরা বারবার রাস্তা অবরোধ করছি, বারবার দাবি উঠাইছি, কোনো সময় আমরা টিচার দেয় না।